이게 닫는다고 이 열이 먹은 상태에서 닫으면 얘가 깨져요? 닫으면요? 예. 닫는다는 게 문을 닫는 예, 문을 이 상태에서 예. 지금 불이 나고 불 피운 상태에서 얘를 닫으면 네. 이 상태에서 그 정도의 충격으로 얘가 깨져요? 얘가 열이 먹었다 하면 전제하에? 글쎄요, 뭐 그 이사님이 얘기하실 때는 이 안에 어떤 충격이 가했을 때 깨진다고 얘기를 하시더라고요. 네. 근데 저희는 충격 영상도 있는데 이 충격에는 여기에 어떤 충격이 가서 간 건 아니고 얘가 간 건 아니거든요. 근데 이렇게 문을 닫았을 때 불이 피인 상태에서 나무 넣고 딱 닫았는데 얘가 쭉 가서 깨졌어요. 자, 저희가 어떤 충격이 갔다 하면 저희 잘못인데 소비자 과실이 맞아요. 근데 그렇게 가지 않고 닫은 상태에서 깨졌는데 그러면 이제 앞으로도 이거를 계속 사용할 거잖아요. 사용하는데 툭 닫아 또 깨졌어. 그러면 또 한 7, 80만 원을 내야 되는 상황이 벌어지는 거잖아요. 그러면 굳이 이거를 저희가 돈 1,000만 원 주고 이거 설치할 필요가 없잖아요. 근데 뭐 말씀하신 것처럼 이게 저희가 상황은 모르고 뭐 그렇다고 뭐 거짓말을 하신다는 건 아닌데 그런데 지금 저희는 이제 입장에서 이거를 돈 1,000만 원 들여가지고서 설치해 놨는데 문을 닫아서 툭 깨졌어. 그러면 계속 앞으로 이런 일이 일어나지 않는다는 보장은 없잖아요. 계속 일어날 건데 그때마다 두 분 오셔가지고 와서 금액을 받으시면 거의 이 10% 정도 받으시면 저희 입장에서는 이게 난로를 그냥 쓰는 게 맞나 싶은 거죠. 소비자한테 이 문제점이 있다. 그럼 조심해라 해서 쓰는 건데 문을 쿵 닫았는데 이 열이 먹은 상태. 그러니까 이 불이 타고 있는 상태에서 점화된 상태에서 쿵 뭐 어떤 뭔가 이물질이 끼거나 이랬을 때는 저희 실수가 맞는데 아니면 이 유리를 더 두껍게 지금은 뭐 한 0.5 예를 들면 0.5T인데 이걸 뭐 더 두껍게 하면 안 깨진다든가 금액은 좀 더 올라가겠지만 지금 이거 간다고 해서 안 깨진다는 또 보장이 없잖아요. 분명히 또 깨질 거라고요. 어떤 방안을 제시해 주셔야 저희들도 대응을 하잖아요. 이거 티수를 더 두껍게 해라. 그러면 돈을 더 들여서 차라리 티수를 더 두껍게 하는 게 저희 입장에 맞는 것 같아요. 왜냐하면 이거 또 하면 또 깨질 거라고요. 이 티수를 했을 때. 이게 티스랑은 관계가 없을 것 같아요. 제 생각에는 그거는 뭐 강화유리일 때나 티스에 관계가 있지. 예. 내열유리